హాయ్ ఫ్రెండ్స్, మనం రింగ్ టోన్స్ ఎట్లా సెట్ చేయాలో చూద్దాం. ఇన్ మోటో E4 ప్లస్లో రింగ్ టోన్స్ ఎలా సెట్ చేయాలో మీకు చూపెడతాను. ఇప్పుడు సెట్టింగ్స్లోకి వెళ్ళండి. ఫస్ట్ రింగ్ టోన్ అని టైప్ చేయండి. ఫోన్ రింగ్ టోన్. ఇక్కడ మీరు చూసుకుంటే ఇక్కడ డిఫాల్ట్ రింగ్ టోన్స్ ఉన్నాయి. మనకి నచ్చిన మ్యూజిక్ని రింగ్ టోన్లో ఎట్లా పెట్టుకోవాలో మీకు చూపెడతాను. సో మనకి నచ్చిన మ్యూజిక్ని ఎక్కడుందో చూసుకోవాలి. మనకు నచ్చిన మ్యూజిక్లోకి వెళ్ళి ఆల్బమ్లోకి సో ఇప్పుడు మ్యూజిక్స్ ఉన్నాయి కదా, ఇలా ఏదో ఒక మ్యూజిక్ని రింగ్ టోన్గా పెట్టుకోవాలనుకుంటే ఫస్ట్ ఫైల్ మేనేజర్ ఓపెన్ చేయండి. లోకల్కి వెళ్ళండి. కిందికి స్క్రోల్ చేస్తే సో ఇక్కడ మీ మ్యూజిక్స్ ఎన్ని ఉన్నాయో చూసుకొని అందులోకి వెళ్ళి మీకు ఏ మ్యూజిక్ కావాలో ఆ మ్యూజిక్ పెట్టుకోవచ్చు అన్నట్టు. సో ఇక్కడ ఈ మ్యూజిక్ సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకొని ఇక్కడ పైన కనిపిస్తుంది కదా, ఈ బటన్ని ప్రెస్ చేయండి. కాపీ అని ప్రెస్ చేసినాక బ్యాక్ వచ్చేయండి. ఇక్కడ ఇంటర్నల్ స్టార్ట్ మీద క్లిక్ చేసి ఇక్కడ కిందికి వెళ్తే రింగ్ టోన్స్ అని ఉంటుంది. మనకి రింగ్ టోన్స్ని క్లిక్ చేసి ఇక్కడ పైన కనిపిస్తుంది కదా, ఈ పేస్ట్ బటన్ నొక్కండి. ఇక్కడ చూస్తున్నట్టే మీకు ఇక్కడ వచ్చింది, ఆ సాంగ్ వచ్చింది. సో బ్యాక్ వెళ్ళి సెట్టింగ్స్లోకి వెళ్ళండి. రింగ్ టోన్ సో ఫోన్ రింగ్ టోన్స్కి వెళ్ళి ఇందులో సెర్చ్ చేయండి. ఇక్కడ సెలెక్ట్ చేసుకుని వచ్చింది కదా, ఇక్కడ రింగ్ టోన్, దాన్ని క్లిక్ చేయండి డైరెక్ట్. దాన్ని క్లిక్ చేసి ఓకే క్లిక్ చేస్తే అయిపోతుంది. సో ఇంతే ఫ్రెండ్స్ ఈ వీడియో. థ్యాంక్ యూ ఫర్, నచ్చితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.